各位鄉親大家好，今日同大家講個有趣古仔。開平好多村嘅碉樓俾竹林圍到實一實，你以為呢個局淨係為風水咩？阿婆話齋，竹枝打賊仔，竹筍養仔女，先至係古仔嘅戲肉。當年開平金三伯去舊金山打拼返嚟起碉樓，醒目到連條村都設計成會陣格局。日頭村頭大閘打開，等你嚟做買賣；入夜閘門一落，即刻變銅牆鐵壁。最絕係祠堂兩邊種滿蠟燭，呢啲竹刺生到潼關二哥把青龍偃月都有得揮。試過有山賊想游水偷襲，結果被竹根纏住條褲嘅嗌救命。你估淨係防賊咩？颱風嚟嗰陣，成片竹林好似千軍萬馬咁頂住8級大風。八合鎮周伯仲同我哋計過數，舊年挖咗300斤竹筍曬菜乾，賣咗錢夠買2隻牛仔。竹篾織雞籠，竹葉裹大粽，竹根浸酒，醫風實骨痛，呢啲先叫識搵食啦。講到碉樓位置，更顯智慧，背靠竹海起高樓，前面民房矮塔冧，呢個陣勢就好似打麻雀坐埋牆邊，任你前面點衝殺，我大後方有碉樓火槍隊鎮守，咩鬼土匪馬賊都唔驚。鄉親們，如果你要設計自己條村，會加乜嘢防禦設備呢？係學開平佬種蠟燭養鵝軍，定係起高鐵炸裝攝像頭？評論區打竹報平安4個字，等我哋齊齊平平安安。關注我，下期內容帶你直入碉樓村，挖掘勁爆古仔。